మాత శంభు ప్రియ జగతికి మూలం నీవమ్మ శ్రీ భువనేశ్వరి అవతారం జగమంతటికి ఆరారం వేరంబునికి మాతవుగా హరిహరాదులు సేవింప చండుని ముండిని సంహారం చాముండేశ్వరి అవతారం పద్మరేకుల కాంతులతో బాలా త్రిపుర సుందరిగా హంసవాహన రూపిణిగా వేదమాతవై వచ్చితివి శ్వేత వస్త్రము ధరించి అక్షరమాలను పట్టుకొని భక్తి మార్గము చూపితివి జ్ఞాన జ్యోతిని నింపితివి నిత్యాన్నదానేశ్వరిగా కాశీపురమున కొలుగుండా ఆది భిక్షువై వచ్చాడు సాక్షాత్ పరమేశ్వరుడు కదంబవన సంచారినిగా కామేశ్వరుని కలత్రముగా కామితార్థ ప్రదాయినిగా కంచి కామాక్షిమైనావు శ్రీచక్ర రాజా నిలయముగా శ్రీమత్ త్రిపుర సుందరిగా సిరి సంపదలు ఇవ్వమ్మ శ్రీ మహాలక్ష్మి గరావమ్మ మణిదీపమున కొలువుండి మహాకాళి అవతారముతో మహిషాసురుని చంపితివి ముల్లోకాలను ఏలితివి పసిడి వెన్నెల కాంతులతో పట్టు వస్త్రపు ధారణలో పారిజాతపు మాలలలో పార్వతీదేవి వచ్చితివి రక్త వస్త్రము ధరించి రణరంగమున ప్రవేశించి రక్త బీజుని హతమాచి రమ్యక పర్దినివైనావు కార్తికేయునికి మాతవుగా కాత్యాయనిగా కరుణించి కలియుగమంతా కాపాడి కనకదుర్గవై వెలిసితివి రామలింగేశ్వరరానిగా రవికుల సోమని రమణివిగా రామవాణి సేవితగా రాజరాజేశ్వరివైనావు ఖడ్గం శూలం ధరించి పాశుపతాస్త్రం చేబూని శంభుని శంభుల ధనమాడి వచ్చింది శ్రీశ్యామలగా మహామంత్రాది దేవతగా లలిత త్రిపుర సుందరిగా దరిద్ర బాధలు తొలగించి పరమానందము కలిగించి ఆర్తప్రాణ పురాణివే అద్వైతముద్ర వర్షిణివే ఆదిశంకర పూజితవే అపర్ణదేవి రావమ్మ విష్ణు పాదము వేయించి గంగావతారము ఎత్తితివి భగీరథుని కొలువగా భూలోకానికి వచ్చితివి ఆశుతోషుని మెప్పించి అర్ధ శరీరం దాల్చితివి ఆది ప్రకృతి రూపిణిగా దర్శనమిచ్చే జగదంబ దక్షుని ఇంట జలయించి సతీదేవిగా చాలించి అష్టాదశ పీఠేశ్వరిగా దర్శనమిచ్చెను జగదంబ శంఖ చక్రములు ధరించి రాక్షస సంహారము చేసి లోకరక్షణ చేశావు భక్తుల మదిలో నిలిచావు పరాభట్టారిక దేవతగా పరమశాంతి స్వరూపినిగా చిరునవ్వులను చిందిస్తూ చెరుకు గడను ముదరించివి పంచదశాక్షరి మంత్రారాధితగా పరమేశ్వరితో ప్రమదగణములు కొలువుండవు కైలాసంబే పులకించే సురలు అసురులు అందరును శిరసును వంచి వృక్కంగా మాణిక్యాల కాంతులతో నీ పాదములు మెరిసెను మూలాధార చక్రములో యోగినులకు ఆదీశ్వరివై అంకుశాయుధారిణిగా బాసిల్లును శ్రీ జగదంబ సర్వదేవతల శక్తులచే సత్య స్వరూపిణి రూపొంది శంఖనాదము చేసితివి సింహవాహిని వచ్చితివి మహామేరువు నిలయువుగా మందార కుసుమాలతో మనందరులను కొలవంగా మోక్ష మార్గము చూపితివి చిదంబరేశ్వరి నీ లీల చిద్విలాసమే నీ సృష్టి చిద్రూపర దేవతగా చిరునవ్వులు చిందించి అంబా శాంభవి అవతారం అమృతపాయం నీ నామం అద్భుతమైనది నీ మహిమ అతి సుందరమే నీ రూపం అమ్మలగన్న అమ్మవుగా ముగ్గురు అమ్మలకు మూలముగా జ్ఞాన ప్రసూర రావమ్మ
కొలువమ్మ. నిష్ఠతో నిన్నే కొలిచెదము, నీ పూజలనే చేసెదము. కష్టములన్నీ కడతేర్చి కనికరముతో మమ్ము కాపాడు. రాక్షస బాధలు పడలేక దేవతలంతా ప్రార్థింప అభయహస్తమే చూపితివి, అవతారములు దాల్చితివి. అరుణారుణపు కాంతులతో అగ్నివర్ణ పూజాలలో అసురులనందరూ దునుమాడి అపరాజితమై వచ్చితివి. గిరిరాజులకు పుత్రికగా నందనందని సోదరిగా భూలోకానికి వచ్చితివి. భక్తుల కోర్కెలు తీర్చితివి, పరమేశ్వరునికి ప్రియ సతిగా జగమంతటికి మాతవుగా. అందరి సేవలు అందుకొని అంతట నీవే నిండితివి. కరుణించమ్మ లలితమ్మ, కాపాడమ్మ దుర్గమ్మ, దర్శనమీయగరావమ్మ. భక్తుల కష్టం తీర్చమ్మ. ఏ విధముగా నేను కొలిచినను, ఏ పేరున నిన్ను పిలిచినను. మాతా హృదయమే దయచూపు, కరుణామూర్తిగా కాపాడు. మల్లెలు మొల్లలు తెచ్చితివి, మనసులు నీకే ఇచ్చితివి. భక్తులంతా చేరితివి, నీ పారాయణ చేసితివి. త్రిమాతృ రూప లలితమ్మ, సృష్టి స్థితి లయకారిణివి. నీ నామములు ఎన్నెన్నో లెక్కించుట మాతరమౌన. ఆశ్రితులందరూ రారండి, అమ్మ రూపము చూడండి. అమ్మకు నీరాజనమిచ్చింది, అమ్మ దీవెన పొందండి. సదాచార సంపన్నముగా సామగాన ప్రియలోలునివి, సదాశివ కుటుంబినివి, సౌభాగ్యమిచ్చే దేవతవు. మంగళ గౌరీ రూపమును మనసుల నిండా నింపండి. మహాదేవునికి మనసంతా మంగళ హారతులిద్దాము.